오늘은 제주시의 낮 기온이 24도까지 오르는 등 올 봄 들어 가장 따뜻했는데요. 주말인 내일도 평년보다 높은 기온을 보이겠습니다. 하지만 오전 한때 5mm 내외에 비가 내리겠는데요. 곳에 따라 짙은 안개가 예상되는 만큼 교통안전에 각별히 유의하셔야겠습니다. 일요일인 모레도 온화한 날씨를 보이면서 바깥 활동하기 무난하겠는데요. 다만 하늘은 차차 흐려져 밤부터는 비 소식이 있다는 점 참고하셔야겠습니다. 다음은 자세한 지역별 날씨입니다. 내일은 아침 기온이 15도 내외로 오늘보다 2도에서 5도가량 높겠습니다. 낮 기온은 23도까지 오르면서 한낮에는 가벼운 옷차림 하셔도 무난하겠고요. 물결은 모든 바다에서 약간 높게 일다가 점차 낮아지겠습니다. 이번 비는 다음 주 월요일까지 오락가락 하겠고요. 비가 그치고 나면 기온이 조금 떨어질 것으로 전망됩니다. 날씨였습니다.